మరొక బ్రేకింగ్ న్యూస్ చూస్తున్న వరదల్లో మేడారం పరిసర ప్రాంతాలు నీట మునిగాయని కాంగ్రెస్ ఎమ్మెల్సీ సీతక్కన్నారు. రైతులు తీవ్రంగా నష్టపోయారంటూ ఆవేదన వ్యక్తం చేశారు. రాష్ట్ర ప్రభుత్వం వరద బాధితులకు ఏ విధమైన సాయం చేస్తుందన్నది స్పష్టం చేయాలని డిమాండ్ చేశారామె. నీట మునిగిన ఇండ్లతో చెట్ల కిందనే బతుకుతున్నారని అన్నారు. 50 మందికి పైగా ప్రాణాలు కోల్పోయారని తెలిపారు. తెలంగాణ ప్రభుత్వం వరద మంపు బాధితులకు ఏ విధమైన ఆసరా కల్పించలేదని చెప్పారు. మురుగు, భూపాలపల్లి, వరంగల్ ప్రాంత రైతులు తీవ్రంగా నష్టపోయారని సీతక్క వెల్లడించారు. వరదల్లో మేడారం పరిసర ప్రాంతాలు నీటి మునుగాయని కాంగ్రెస్ ఎమ్మెల్సీ సీతక్కన్నారు. రైతులు తీవ్రంగా నష్టపోయారని ఆవేదన వ్యక్తం చేశారు. రాష్ట్ర ప్రభుత్వం వరద బాధితులకు ఏ విధమైన సాయం చేస్తుందనేది స్పష్టం చేయాలని డిమాండ్ చేశారు. నీటి మునుగని ఇండ్లతో చెట్ల కిందనే బ్రతుకుతున్నారని అన్నారు. 50 మందికి పైగా ప్రాణాలు కోల్పోయారని తెలిపారు. తెలంగాణ ప్రభుత్వం వరద ముంపు బాధితులకు ఏ విధమైన ఆసరా కల్పించలేదని చెప్పారు. మురుగు, భూపాలపల్లి, వరంగల్ ప్రాంత రైతులు తీవ్రంగా నష్టపోయారని ఎమ్మెల్యే సీతక్క వెల్లడించారు. బంధువులను కోల్పోయి ఎంతో దుఃఖంతో ఉన్నటువంటి రాష్ట్ర ప్రజలకు మరి రాష్ట్ర ప్రభుత్వము మరి ముఖ్యమంత్రి గారు రాష్ట్ర వ్యాప్తంగా విస్తృతంగా పర్యటన చేసి భరోసా ఇస్తామని మేము ఆశించినాం. కానీ ఈరోజు వరకు కూడా అలాంటి ప్రకటన కానీ అలాంటి మరి పర్యటన కానీ లేకుండా కేవలము మరి ఒక స్టేట్మెంట్ ఇచ్చి 500 కోట్లు ప్రకటిస్తున్నామని చెప్పి చేతి దులుపుకున్నటువంటి పరిస్థితి. మరి ఈరోజు అసెంబ్లీకి కూడా మేము రావడం జరిగింది. ముఖ్యంగా ఉమ్మడి వరంగల్ జిల్లాలో ములుగు కానీ, ఉపాల్పల్లి కానీ, వరంగల్ టౌన్ కానీ అందరూ కూడా చాలా దారుణంగా నష్టపోయినటువంటి పరిస్థితి. మా ములుగులను అయితే మరి వేలాది ఎకరాలు పంట నష్టపోయింది. 15 మంది వరకు రాష్ట్ర ప్రభుత్వం దగ్గర ఏం నివేదిక ఉందో తెలియదు కానీ 15 మంది వరకు వాగులలో కొట్టుకుపోయి చనిపోయినటువంటి పరిస్థితి. 100ల ఇళ్ళు మొత్తం కొలాప్స్ అయిపోయి నిల్వ నీడ లేకుండా అక్కడక్కడ పునరావాస కేంద్రాలు ఏర్పాటు చేసి అక్కడ ఇప్పుడు ఉంటున్నటువంటి పరిస్థితి. చేర్లు కోల్పోయి, ఇళ్ళు కోల్పోయి, దగ్గరి బంధువులను కోల్పోయి ఎంతో దుఃఖంతో ఉన్నటువంటి రాష్ట్ర ప్రజలకు మరి రాష్ట్ర ప్రభుత్వము మరి ముఖ్యమంత్రి గారు రాష్ట్ర వ్యాప్తంగా విస్తృతంగా పర్యటన చేసి భరోసా ఇస్తామని